amiat song yadana daya amiat song yadana tangga amiat song yadana husu ato yadana amiat dong ba shiata maru a dada yujul leso mu yue shiko buso bumio malayo koroja yadana daya panama kudu kam sirena bong kong mudu chok makong do anita pala bida yama anure kate Soyin khatin jongjian khatin kinyin ya kumi dagala dara tila tuta saga penya hidi utapadi hudo duro gaundia dugu boha mecha joza me yok wamya ato nangyue jadi pshidawasi. Tathong dong ya kunese shikhu ne dodele la kwe ne Pegu dain te ta ji pegu miyo au ta miyo te cham ye ye miyan jau nai dwe nai ta den dong ne do mu ja go do tangaro she ngau no yi ti la go ta ma ti go pe nya go no go a yong pyo ye di ne a yong zon lu she u au miyan do ken te u tan do te ji do e tan do miyan tan do cho ma o le zu miyan ta we nga Ayong zone de goa ubo di miya alebe e kan ludan bare chowe goro noa yi dosan miye dosan yi olezu miye tawe ngabe shaka ludan a pshe bare. Nau de ka kwa lon doa mi pshe de noa yi do chichi sane mau au cho sando a yi zu mi do eng umi o taki dan ne. Shama yi do khe e toye ne nima miya ga sharo peya nawa kama dama buza te yado go buzo re ni apshe lura ngwe chana te sharo shiku daya dwe so vido kolondu pake ni uwan chi ne mege ni do te me no aji zu vido yate u e lwen do chichi we ta ko au tu na ima te we le mi ta suro ma lura ngwe chata te no go kane Shaka ludan buzo adi dama dabin we hocharo mu ado kanteya sura dilo balo ami bedare dearo badaya homa bale kanteya sura dilo balo ami bedare dama kada di dana tiga ne hojami shile dojo Daya moja de mi daya mana cha de mi ma daya ma ishin pito mude puno chau bata ken tambe nyu pia shin kuro mia jigo yode dwa lo uchi mo she ko yue dama tabe sa ten punya ya au alo mare ta bong toro kau no ka lo uchi vino pia shin kuro mia ye ko ne ko ayong pio ne ba Boyi ga dama dana balen tana ga ni bido miya shin koro miya a shiju goyo buzo ade neme gara peya sheko pshin peya sheko buzo yue dama dabin saten punya ya au enju munena de mukau mana wata ba zandu nau Kerang kandang di daun dan do ene kota jumbe di deu. Mune indau ngabia do muni go dume si jago wawa do pi esu ya jeng si do mudo mia swa peya ga. Eindu Chakaungin dalwa ma pshamya nga dwa ne de yata paune mi la me yau jiri. Dava zandu nao miyadu sada shunyadu tuedwe. Adeje me kandada wa ananda doi. Menao agawe hiun chakaungin do. Ase moga ta do mi la do mi wo alili yo yam bi do mi o ma ni re se go
Kandang ane yame kedo mabie ye pene te jene pie tong yali au. Karang karang do ludo sana kudam yau shima domi seka yile ye. Uri daunyo sau agoma longa longa tabo la yue. Sese magwa karuna jipin piusha babe idi dao. Sandegu nanda demya alondeya e mya depse e petama e chi. Eira liligo dado iwa. Mabya magwa sese mani dubo na leye e mya de e dago pida dekedo. Dong. Ngabiyato muni ko dumiyo dorubi ausura muto tomiya swabiyajin koromiyaji imukau bongbantu ni lamim jauji gedo. Leyamba chimbo shui mien naroji dim. Dawa zandu namiyadu sada shunyadu atwirwe. Lure na dwe miyama dwe ne. Kare kare meka au mia bia la di dadawa sa sa ro i mena boka la chu maka i be mo su sai ka i pu lai ba mi so re se go kandang bero ma ma mo nai ka mo kai bande zeng ke do ke mene de so me cheng go karang karang do. Pogo tadawa mana mia doi ada sana go madawa tauche piule piuda babe i didau kile dami piga siwe pumi dwe lau pumi dwe lau puyau ne pou yu jau meya pulau ne chuane yare tadawa ananda rogo. E mea de jau e bau song swa e da apsha mea go. Tato te ayau ni te nei liwe tia si do ape tana do muda babe i. E nde go e de nia dama yada paya dami bono chau li do ne. Aso ya ye si do muda do bodo. Tidaku eji kongjen nyiwe kawa leli lame yau nyi huswa to tomia swa pia shen koro mia jidi me pia debi do i dedo magau dende yana bereza bau turo kau no i tidake kura datwe amia dendi juga dwen ko u kau mo nai. Thadu maye maye jau sadai ni kedo. Khai khai mama yada shwe piyo dadeo dauna mulewa. Shwe pono yau chen de piyo di. La me yau ji shen dumya ji paya. Medawu sabai lede yoso yene meda polo lai jaya au alome lai soba secha wala anaunda nae lo zong kade dada wadwe kuma danda pupang swede. Kose ye leke maze, pe edan dan yang kadeino, shau kadeino nye maze, shai ma dan dan bubang swede. Say,
samya naim bazi edaga Buddha hoja medata wade tambabe Sajja wala ananda nae Lozong kade nabya madwe Guma dandam pupang suede Kose yele kembaze Hei edan dan yang kateino Syau nga deino nyei bazi Seima dan dan bubang suede Seisi yele kembaze Seye kong kong neibana Samya naibaze Edaga Buddha hoja medata Wade tamabe Tapi dia wuzandu togoroko winatadu Made bawon tontaraya tuki diga yugo bawa Tapi dia longsong to be uba yoga andrene hudamya bongdo di Wewe zandu syang lwe piang piaja bazi go Togo sa toka dea di lagau rogo sa kana yoga di lagau Winatadu piang piaja bazi Anda raya anda rebau do di ma pengundu meca mayau ja bahasa kongle dugi dugi dau ko sei nebja jau ma chau da wau da ja kongni pse jue di ga yuka da ya da go cho lam nai ja kongni bawa du bawa du Kau suami tuip si naik jabah si kong tadi Beda adi tak beda pada nama yang biu biru di ni dema tapi saat yang lu pun mare le uli di awca ta Kau yesi tai nai me iri apa kau biar biar tai lu biar dari di ni kau me daya di Kan daya sura dilo bare, badaya bale. Kan jauh biar malu, bajau biar. Pidu pura badari, biar ada kali dia khusi deh. Hukwa tapi tak dah, kama tak apa, biar ulah. Ada tak jauh ulah. Biar kau mau biar bukulah. Bah biar dah leh, ada tapi tak ada kamera tak asal. Mesti ibu biar dah biar dah. Tiu, tapi tak ada kamera tak awak kuat, tapi tak ada kamera tak awak kuat. Balik sekarang eh, begini dah ada. Tapi tak ada kamera tak kamera dewi bezadi. Tapi tak ada kamera tak kamera dewi bezadi. Hina panida bawa ya nasida ya tamidino tapi sejawala mibin kaunge majuin kabe odon lousung kono dadam daun bawa duin unai makin bawa tadawa hudamya rudi Kama daga Shekha khu piu Shekha le piu gare Akhu le piu nere Shekha khu piu Kao mu ma kao mu Achao napsha Kanta le mimi osa shiko ki Hina panita bhawaya Senye chanda matu bhabe
Saya jana berdua wedu dengan tiung saya jenga kamu kaumu makaumu sejauh di tadi sisi demi bunda kuen nai nejamnya zwa dadawaru wibedadi sisi kabiu koko mune koku leozi si dalii tada tada wamiya tumbung tadu di seindaya acau kanggo lonsan jonen seiluya jansi jimsim nada meidi no mabi malo mabi zombe siwe ne chale gomi daga Loka ma biyo re daga biye dai, toro miya kang kau lai da, ngaro jaro kama kau ma buhe, toro miya kang tei kau na, to jaro kama kau ure, kang sura bale biye da dini kang sura, pura badari toro miya miya tile tile, piole piole re, dodo, ka acau nai nai cecho ma tile u. ทีนี้เอ้อน่ะบ่งี้กันจ้าวก็แน่ๆชั่วๆเปล่าเอ้อกันเนี่ยปัดติไปแล้วกาจีติติติกันโหลดิโหลยีดิไอ้กาจีติติติกันโหลดาบ่งี้เปียไตปาลีสะลงก็นี่ตั้วโหลရှင်กาจีโหนอกก็ม้าณะลงถ่ายไล่กันม้าโหลขอเลยบ่รู้ขอเลยไอ้กันม้าโหลเนี่ยปาลีสะลงก็เหมียวมาโหลกันโหลดิโหลต้งนี่ล่ะ ก้านโซเรสะลงโหนอกตะမျိုးเปียงตုံးมั้ยอหมุเด้บ่ได้เลยอหมุครับเปียวๆๆก้านก็บ่ได้เลยอหมุครับอหมุสะลงเปียงตัวไปปรมากาจีติติติกังไกติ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 กังก็หนีไปแล้วก้าจีเนี่ยมันะโลเส้นน่ะกัมมะไอ้นี่กัมมะโหนอกตะคู่เปียงตုံးมั้ยพะเยไตอหมุเด้บ่ได้တော့อหมุครับก้าวมีไอ้อะไรสะลงရှင်ต้วยတော့มั้ยกูหมุ นุ่มหมู่ใส่หมู่อมุปนะหมู่สิบาเรเลยเปียวอมุสิบาครับพี่โกเนี่ยลุเตอมุเกษะมันตะเหมยก็บ่หมู่ขอครับพี่นุ่มเนี่ยเปียวสุเตอมุเกษะมันตะเหมยอารมณ์ก็บ่ลุขอครับพี่ใส่เนี่ยจันทร์สีนี่ดาต้วยดอต้วยขอนี่ดาสิ้นซานี่ดามันตะเหมยก็บ่ลุขอ อมุปนะมุชื่ออมุครับอมุเถิดบาเรเลยอมุเถิดครับตุเบยตาบาเรโตอมุครับอัมมาโกโกโกเปบาเมียหมั่นนี่แหละอมุเถิดดิปุริโตเบยตาก็เตย้ายยุ้มมาตั้วพี่รอเตย้ายเย็นไสมาอมุเถิดโลขอนี่ล่ะอัมมามะมุโกเบยตาดิปุริโตอาลงก็บาเถิดดิแหละอมุครับโกเนี่ยลุเถอมุกฤษะดิไม่ใช่หูล่ะใช่ครับนุ่งเนี่ยเปียวนี่รออมุกฤษะดิไม่ใช่หูล่ะ ใช่เนี่ยจันทร์สีนี่ดาต้วยขอนี่ดาดิไม่ใช่หูล่ะอมุกฤษะมันเนี่ยชื่อท่าดาหมดโลอารมณ์อ่ะอมุเถิดดิอารมณ์บาดิแลอมุเถิดครับเปลี่ยนเปล่าไม่เป็นไดโกเนี่ยลุเตอมุกูกูอมุเด้โกเนี่ยลุเตอมุกูกูอมุครับกูมาเปล่ามั้ยซอลาวนาโรพญาศิขูราโรปฏิสัยดาโรเต็งกันกัดดาโร ສົມບວຍຈີກາຍມີດໍກັດດາໂລນະວະກາມະວຸທຸດີກັດດາໂລເອີ້ດາໂກອິນກາຕະຄຸຄຸເນທີ່ບີດໍໂກອຫມຸກໍບຽວບີໂກອິນກາຕະຄຸຄຸເນທີ່ບີດໍຊောင်ຍ້ວຍໄລແຕ່ເຕງັນກັດດາໂລສົງກັດດາໂລເອີ້ດາດີໂກອຫມຸລົກຂໍແດບາອຫມຸລົກຂໍແດກໍມີເອີ້ດີອະລົດດຽວກ້ອງລາມາກ້ອງມູລະ เอ้อกูก้องเดกูอหมุบ่าได้รอกูอหมุครับกูตุลงงานกูเนี่ยลุเตอลุမျိုးရှိတယ်လို့အာကုတုကိုလည်းပဲပြေးတိုက်ကိုเนี่ยလုတ်တယ်အမှုရှိတယ်တဲ့သူများတဲ့တတ်တယ်ဓာတ်ไก่ပြီးတော့ဓာတ်เนี่ยခုတ်တယ်ဓာတ်เนี่ยใบแท้ကိုထိုးထည့်တယ်ဟုတ်အဲ့ဒီလို့ကိုအင်္ဂါဖြင့်လုတ်ရတဲ့အမှုကိစ္စမျိုးကြတော့အာကုတုအမှုတဲ့ဘာအမှုတဲ့တော့အာကုတုပါဗျာ
เออไอ้นี่ก็ตะเส้นตัวถ้าก็ตีไปได้เนเนเลเตียสัสสะอ๋อหลุเปล่าล่ะนอกแต่ก็นุบนุบมาแล้วเป็นพ่อพี่โนเนใดอมุกฤษดาฤบ่นี่ล่ะหลุใดหลุใดก็เนใดเนใดสกาเปล่าล่ะไม่เปล่าล่ะไม่ใช่ครับอุปมากุตุเนี่ยปัดตะหลุเปล่ามั้ยเฮ้ตะมี้เอ้พ่อมงจั่วล่ะเด้ซ้อนล้องไล่อ๋อเนาะกูก็มีบ่เด้มามาอาวุชื่อมาซ้อมมวยเปลี่ยนหน้าเด้กูตะมี้กูตะรีหลั่นไปเด้เอ้อน่ะนุบมูเอ้อบาแล้วไปเยตา เออบาแล้วไปเยตาเออซ้อนไล่ลงบ่อ๋อซ้อนไล่ลงบ่อ๋อสุดาเออน่ะนุบกะถั่วละเดกูตุอมูเด้นุบกะนี่พี่รอพระญาติสุนิเมไปยิ้งเตยุนิเมปะทันเนยุนิเออน่ะนุบอมูขอเด้บ่อมูขอเลยอมูครับอะกูตัวเนี่ยเปียวมั้ยอะนี่กองอติตะไล่กว่านุบเนี่ยเออน่ะนุบอมูเออน่ะบ่อมูแหละนุบครับเกษิมุเปียวจ้าตุ ใส่หมู่ก็တော့ဘုရင်တိုင်ကိုယ်လည်းမလုပ်ဘူးငြိမ့်ငြိမ့်လေးထိုင်နေတယ်နှုတ်ကလည်းပဲဘာမှမပြောငြိမ့်ငြိမ့်လေးနှုတ်လည်းပိတ်ထားတယ်သို့တော့စိတ်แท้မှာစိတ်แท้မှာဘုရင်တိုင်ဘယ်နေကြလို့ရှိရင်ငါဥပုသ်စောက်သွားမယ်ဘယ်နေကြလို့ရှိရင်ငါတရားနာသွားမယ်ဘယ်နေကြရင်ဘာတွေလှူမယ်နဲ့ဟောစိတ်แท้ကနေပြီးတော့ကြံစီနေတာတွေးတောနေတာအဲ့ဒီစိတ်แท้မှာဖြစ်နေတဲ့အမှုကိုအဲ့
ตัวเนี่ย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 เนี
ตนาณีดาเมตตาฤปุณีดาดีเบิกฤลุจบาติงะลิยังเบจิกฤลุจบาติโซบิโลสิทธิแท้ก็ณีบิโลเอ้อดาเมตตาฤปัวณีดาเอ้อดาก็สิทธิ์อหมูเด้บาอหมูเด้โลเกเอ้อแล้วส่วนบ่งนี้โลปิยตะตะบอปอกตัวบิอหมูก็ต้มหมูเว้ยสิเด้หมูบันเนหมูสิเด้กูหมูเยนุหมูเยสิทธิ์หมูเยคอมมิ กูเนี่ยไปเอาเด็กกูไปเล่าเล่าเนาะเนี่ยไปสักหาเด็กกูไปเปียวเปียวเสียเนี่ยไปจันซีจันซีเอร่าเด็กอะไปยังไงตัวตุ๊บเชื่อมาลาบูเลยตัวตุ๊บเชื่อแล้วถ้าเปียวไปอุบะวะอามูตะคุบเชื่อปีโซย์ล็อกกามาอามูตะคุบเชื่อปีโซย์เตะขังสี่ยามเลยไปสี่ยามเตะขังไม่ใช่ไปเนี่ยอามูพูดเลยยาละ บ้ามันพี่เป็นอะไรบ้ามุ่งมาต้องพูดเรื่องอะไรมาโรลุไม่ยากบุแต่อุ้มมาไปเลยด่ะเจ้าชายอะไรไม่ยังได้อุ้มมาเป็นไอ้พ่อเพื่อนข้าเลยตะคุกข้าตะคุกข้าเลยสุดเลยก็ตะคุกลาคุลุบาลาคุลุเลยเอริตะคุกข้ามีเงี้ยตะคุกข้าพับเพียดว่ามาเลยเตยข้าตะคุกข้ามาเลยไม่ยังได้ไอ้เชียงอ่ะเตยลูไอ้เชียงอ่ะบาโรตะว่าเปล่าล่ะ แต่พี่อมุตะคุบชีพิสูรเองก็แต่ยังขันสุราชีลามิสิบุล่ะเอร่าพี่ยังพี่เอาไหมเนาะพี่รู้ขนาดกูมาเลยเว้ยกูเนี่ยอมุรีชีลามิสิบุล่ะเนาเนี่ยพี่เอาสูรเลยอมุรีชีลามิสิบุล่ะใช่เนี่ยจันซีเลยอมุรีชีลามิสิบุล่ะอมุตะคุบเชี่ยภาษาอะไรแต่ยังขันภาษาอะไรภาษาอะไรกูเนี่ยกูดูกามุรีลบเชี่ยเอา กูเนี่ยอากูดูดีเพี้ยนเนาเนี่ยกูดูกามุดีเพี้ยนเอาเนาเนี่ยอากูดูดีเพี้ยนเอาเสียเนี่ยกูดูกามุดีเพี้ยนเอาเสียเนี่ยอากูดูดีเพี้ยนเอาเฮ้เป็นสุดโต่งเป็นสุดโต่งแต่ยังขันไหลชาไหลเด็กขาจ้าดอกเบี้ยได้แต่ยังขันอ่ะว่ารู้สุดโต่งเสียดนาเด็กแต่ยังขันอ่ะว่าได้กูเนี่ยลูกเชี่ยลาเอาเนาเนี่ยพี่เชี่ยลาเอา เสด็จเจ้าสิเจ้าเอาไต่ตรงไปด่านโน้ตโซไปด่าโอ้แต่ยังขันเสด็จชาไล่ดอกเสด็จนาเร่แต่ยังขันเสด็จชาไล่ดอกบาดเลยเมียสวามพยากรเสด็จนาขันเบิกเวกามาวรามีเสด็จนาขันเบิกเวกามาวรามีเอริเสด็จนาโกพยาเชิญกรมยากรกังลูฮอเร่ปาลูฮอเร่ แต่มีไปยังแต่ยังกายกรรมวิธีกรรมโนกรรมการโตมาลุ่มเชื่อบอลาเอาประตูการในใจตัวในดารุโนโซในดารุตุเสดนาประตูเล่ไปยังแต่เอ็ดถ้าเจ้ามโหสถเสดนาโกกังลุ่มขอดาถ้าเจ้าไล่สุบะกังสุดีมา
amupa techa mayami kanso dima amupa techa mayami komu nomu say amu dongu khoyadi komu nomu say amu dongu khoyadi amu bola ledema shagajiyami amu bola ledema shagajiyami ledesura sirana kanda khoyami ledesura sirana kanda khoyami Vedanaya diniyama bhabhyo dvaro so sitana ha lette vere taya khan vere sitana go piyashin koromya ka kanlo khore ke Puhiru de gharamari mene mulinga mocho talo lo ne luriya kaya gane leve lo de lo cha uzi gane leve sakari piyo cha yaunya uwe cha tuwa cha la cha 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 piyo cha Tilo lo gai ne cha raha Sitana re ma bhabhula lo meye bheta de pare นี่ได้กูเนี่ยหลุดตาเว้ยลุผิดๆนุ่งเนี่ยเปล่าตาเว้ยผิดๆสิทธิ์เนี่ยจันทีตาเว้ยผิดๆที่อลุติถ้าลุผิดออกเสดนาก็นี่ไต่ท้วนนุ้งสอนนี่ไอ้นี่เสดนาก็ไต่ท้วนนุ้งสอนนี่တော့ เสดนาก็ไม่ทินชาไม่ติดเอาเอ๊ะเสดนาก็เบ้ฉิ่งจ่าတော့มาพ่อนี่ดุตริฐามิโตทินชาล่ะโดสุดะอาการจ่าอลุลุได้อาการမျိုးโตเตยานาได้อาการမျိုးโตอุโบสถได้อาการမျိုးโตเตยาทุโตได้อาการမျိုးจ่าတော့เสดนาก็ทินชาล่ะบิบ่ทินชาล่ะเตยานาดาโตอุโบสถดาโตก็แล้วเวโกเนี่ยนุ่งเนี่ยใส่เนี่ยลุออกล่ะไม่ลุออกล่ะสิบวาชาณีได้เฉยมาเนี่ยโกนี่นุ่งเนี่ยใส่เนี่ยลุออกล่ะไม่ลุออกล่ะ แต่มีสิบวาชาณีได้เฉยมาเสดนาหาไม่ทินชาผู้เดผู้นี้ก็อู้มาไม่หลุดตัวล่ะเปโลคามิโอมาเสดนาหาทินชาชาติอ่ะรู้สโลชิเอ้ฉัญญาลีเนี่ยเตยานาတော့ชุไลจาบาสุกะนี่อุบงนี่กะนี่อุบงนี่เนเปงาอุโบสถตั้วมั้ยสุเรกะมะเนยะเรกะฉัตตาปยุตตะตูเนตูฉิงนาดาเบฉิงตั้วมั้ยเนาะเบยอะดิสอดเนาะเบฉิงตั้วมั้ยเฮ้บาเฮ้ญาเฮ้อ๋อมะเนยะเรกะเสดนาฤาผิดล้ําผิดบุล่ะเบยได้ แกเล่าပြောတဘောပေါ့တော့ဘုရင်နောက်ပိုင်းဝိဓုဇာကြောင့်လေးနှစ်ခုလောက်သွားကြရရှိတယ်လို့အဲ့တော့စေတနာစေတနာလို့ပြောနေတာစေတနာကဘယ်လိုခါမျိုးမှသိထင်ရှားတော့ဆိုလို့ရှိရင်ဦးကုသကောင်းမှုတစ်ခုလုပ်တော့မယ်ဘုရားကြီးတည်ပြီးသွားပြီးចောင်းကြီးឆောက်ပြီးသွားပြီးเนาะသင်္ကန်းလှူပြီးသွားပြီးကထိန်ခင်းပြီးသွားပြီးအဲ့ဒီလိုလုပ်မဲ့ကြိုင်မာတွေလုပ်ပြီးသွားတာတွေဖြစ်လာတဲ့ချိန်ကာလမှာအဲ့ဒီစ
kudu sida nare, basida nare le, naude sento ale jado, akudu lode ne yama lebe, no, eri sida na parave, akudu lode ne yama lebe, oh, dinoa, tachete talo mede, nauta na cheta meso biro ho, tachema yai, na cheta, na cheta yai, tongje, tuta de, wadi wadi tade, nuari wadi tade, saji di amimo. ไอ้ดิโลดิลงนี่ได้เฉิงกาลมาแล้วพระเยไดอากุตุเสดนาผิดเด้บาผิดเด้เนาะอากุตุลงโกตะแต่จั่วๆเนี่ยลงนี่ดาโกเอ้ออากุตุเสดนาเด้บาเสดนาเด้เนี่ยดาเมียนเปลี่ยนเปล่าไปเยไดนี้สินเนี่ยอเหมียกูมูนุมูสึกมูดิเนี่ยเปล่าสู่จันสีนี่เด้อะคามาก้าวนาดิโกปาละมาบ่าวล่ะ มาก้าวหน้าฤาบาละมาบ่าวล่ะเอริก้าวหน้าฤาไม่ก้าวหน้าฤาเนี่ยนอกมาเสดนาบาละมาบ่าวล่ะเอริเสดนากูเมษาพยาก็กั่นลงบ่ฮู้ล่ะเอริกั่นหาเอริตัตติหาเปยได้พ่อพี่โลขันธ์โกยเสยเสมาอเมยดาตูก็ผิดเลยขันธ์โกยเสยเสมา กูตัวเป็ดผิดๆอกุตัวเป็ดผิดๆซีวาชาเป็ดผิดๆเตียวเนี่ยเตียวเนี่ยเปียวซูลุกไกนี่ดาเป็ดผิดๆขันธ์กูอ่ะสิทธิ์ตะคู่บีตะคู่ตะคู่บีตะคู่ผิดเนี่ยได้เนี่ยมาตัตติอเนเนี่ยสิทธิ์ก็ฉုပ်ตั้วไปแม้ลูกพระเยไต
Eri serena zoli garo kana kuma jani gede de. Era gu pino pita bau nale au pio piame. Jani ge wuli poimi. Asheya wa jange wuli poimi pio piame. Ke miba. Miba ga asheya wa te chide de. Miba ga ba chide. Miba ga asheya wa te chide. Miba na ba ga muilai de. Miba na ba te wa bi tala. ตะชานาถอมิบากอเชยวาตึกจี้เดมิบากตีทวาบิโตตะตาทะมีจั่นแก่เดตาทะมีจั่นแก่เดเอริมิบาเยอเชยวากะเอริตาทะมีโกละหัดเดมิบากะรอไม่ชื่อหรอกมิบาชื่อดีล่ะชื่อหรอครับแต่แม้มิบาเยอเชยวาตาทะมีโกลาพี่รอคาลามะฮูล่ะใช่ครับทีนี้ပြောနေကြတာပဲတော့အောင်ဆန်းစုကြည်တယ် ดออาซาสุจิอ่ะบรรลุตะมีเลยบรรลุครับเอ้ออเชยหวาเลยบาแล้วไปยะตะไม่ใช่ครับมิบาเยอเชยหวาจังแก่ละไม่จังแก่หูล่ะไม่ใช่ครับชวนมันเต็มหมดจ้าพูดเลยหว่าล่ะจ้าตาบรรลุตาเลยไม่ใช่ครับตุ๊ยล่ะอเชยอวาสุดาอะล่ะไปยะตะอะชันตาโหลပြောไล่ตาชวนมันตาสุดาตีลาไม่ตีหูล่ะตีได้ครับตีได้บ่วินโบโหลပြောไล่ตาชวนมันตาสุดาตีลาไม่ตีหูล่ะ ถ้าจ่อๆโบลุบ่ได้เลยนะชวนมันมีเว้ยสุดาตีลาไม่ตีหูล่ะตุ้ยล่ะอเชยอหวาสุดามีป้าเยอโพอพวามีป้าไม่ชีเบเมลุมีป้าอโพพวาเยอเชยหวากาตาตะมีเมธิอย่างโหละหัดตะละมาหูล่ะครับเอริไดแมไปยะไดเอริไดแมกั้นสุดาแล้วเว้ยเสตนะหาแล้วเว้ยไปยะไดอเชยหวาละหัดเด้คานากูมาอเชยหวาละหัดเด้ เอ้อล่ะนี่น้าได้ไปဆိုလို့ရှိရင်ဘုန်းကြီးတို့စပေးမှာဗာပြောထားတယ်ဆာယာဝအနုပါယင်းနေတယ်လူသွားတဲ့နောက်ကိုအရေးပါတကဲ့သို့နွားသွားတဲ့နောက်ကိုလှဲပင်းကြီးပါလာတကဲ့သို့ကိုပြုတ်ထားတဲ့ကောင်းမကောင်းကံနေခပရိတ်တိုက်ဟိုးမိမရဲ့အရှိန်ဝါဟာသားစဉ်မြေဆက်တိအောင်လာပြီးတော့ဟတ်တယ်လို့ ဘဝများစွာကလောက်ခဲ့တဲ့ကံနေစေတနာတွေကအခုဘဝမှာလုံနေတဲ့ကံနေစေတနာတွေကသွားတဲ့နောက်ကိုအရှိပမာလိုက်ပြီးတော့ဟပ်ပြီးတော့လိုက်ပါလာပါတယ်တဲ့ကြံနေခဲ့ပါတယ်တဲ့ဒါကြောင့်တန်တာနေတံကမ္မနာမနိရောဇတိတပ္ပသောတဝိသေသနိတေတဝါယေသမယာမိဝိပင်စိတော တဏ္ဍာနေသူသူကံကမှန်စွာရတာယုံနာခန္ဓာစင်များ၌ဣဒံကမ္မနာမကောင်းကောင်းဆိုးဆိုးအမျိုးမျိုးဖန်ကောင်းကောင်းဆိုးဆိုးအမျိုးမျိုးဖန်ကံဟုခေါ်ယောဤစေတနာမျိုးသည်နိဒုဇာမာနာကြောင့်ဝါလျောစွာချုပ်ပြောက်ရသည်ရှိသောတဘာသောကျွဲ့မဲ့ဥဒုံအရှိန်ကိုအောင်လုံးစုံခံပင်မချမ်းချွဲ့မဲ့နာနိဒုဇတိပြီးပြီးပြောက်ပြောက်အနေရောက်အောင် ချုပ်ပြောက်ပြည့်စီအချီနီမဖြစ်ကြပါခြင်းတမယံမြေအကြောင်းသိရွယ်အခွင့်သိရခြင်းခါ၌ဝိပင်စီတုံးကောင်းကောင်းဆိုးဆိုးဆိုင်ရာအကျိုးကိုပေးဖို့ရန်အတွေ့တဝိသေသံမိမိတွတ်တာမပြတ်တာအောင်ထက်စွာကြည့်လေတတ္တိနှစ်ကိုနိဒေတဝါဤအတွင်းတန်တန်အရင်ခံလျက်သွေးနှံမြုပ်ထားပြီး၍ဒါလည်းယံ นิโรธะติอุปาทิเปอสินเสยเอาชุบเปี่ยวเปสิยะเลรอตะดิตะชู่ก็ပြောတယ်เบยได้โอ้หนองบวชบาติดามาลูกกว่าดิบวชเปี่ยวๆดาหนีตัวดิบวชลุชินเนี่ยอกุตุฤทธิ์ลุตัว นองบวชยောက်တော့นองกาวนองโกเนี่ยขันเลยเว้ยเด้ไอ้นี่สึกก็ตลอดပြောจ๋าดิบวชก็ลุชินน่ะลุตัวนองบวชมาตีดาบ่กว่านองบวชนองกาวนองโกขันเลยเว้ยนองบวชนองกาวเนี่ยนองโกขันเลยเว้ยบ่เข้าผู้เว้ยเด้ไอ้นี่สึกก็ล้มอ่ะมาเด้นองบวชแลโกเว้ยขันมานองบวชแลบ่ดูขันมากูเว้ยอกุตุลุชินนองบวชบ่ดูขันมาล่ะกูเว้ยกุตุลุชินนองบวชบ่ดูซ้ํามาล่ะ เอออกุโตลุเตปกติอ่ะบาပြောได้ทีนั้นแหละโหกว่าเด้บรรดุติตามาลุนองบวชจ่ะเนาะบามาติดรามาบ่กว่าเด้นองบวชนองก้าวนองโกขันเลยเว้ยเด้ฮะนองบวชหาแหละโกเว้ยบะยิตาเย
ကိုယ်လုတ်ခဲ့တဲ့ကံဟာဒါကြောင့်ဘုရင်တိုင်အဲ့ဒီစကားကအကြီးကျယ်မှားတယ်နောက်ဘဝနောက်ခေါင်းနောက်ကိုယ်ဆိုတာတခြားသူမဟုတ်ဘူးကိုယ်ပဲခံရမှာဘယ်သူပဲခံရမှာကိုယ်ပဲခံရမှာတရားဆိုလိုက်စမ်းပါကံဆိုဒီမှာကံဆိုဒီမှာရှစ်လေးရာလိုက်ပါနေတတ်သည်တတ္တိကြီးမှာကံတရား ပြောက်သွားမရှိပြီတတ္တိကြီးမှာကံတရားပြောက်သွားမရှိပြီလူသွားနောက်ပါအယိမ့်မှာလိုက်ပါပုံတို့ညီလူသွားနောက်ပါအယိမ့်မှာလိုက်ပါပုံတို့ညီ ဘိဒါတေဒီနေ့အမမှတ်ထားပါမိဘရဲ့အရှိန်ဝါကြည်ရင်သားစဉ်မြေဆက်တီမိဘအရှိန်ဝါလိုက်လားမလိုက်ဘူးလားလိုက်ပါဗျာအရှိန်အဝါမရှိတော့မိဘကမွေးဖွားလာရင်အဲ့ဒီမိဘရဲ့အရှိန်ဝါသားသမီးကိုမလိုက်ဘူးတဲ့ဒီကောင်မလေးကဘုရုသမီးလဲဘုရုသမီးလဲမသိပါဘူးနေပါဦးသူ့အမေကအကျော်ရောင်းနေဆိုလား သူဖေရလဲစိုက်ကားနေနေဆိုတာအဲ့လောက်ပဲသိပါတယ်ဟေးဆိုအဲ့ဒါမိဘအရှိန်ဝါမရှိတာဘာအရှိန်ဝါမရှိတာမိဘအရှိန်ဝါမရှိတာဥပမာပေးနေတာကံနဲ့ဥပမာပေးနေတာမိဘအရှိန်ဝါကြီးတဲ့ပုဂ္ဂိုလ်များကြတော့ဘုရားတိုင်သားစဉ်မြေဆက်ထီအောင်လိုက်လားမလိုက်ဘူးလားလိုက်ပါဘူးခင်ဗျာအဲ့ဒီစကားကိုနားလေရင်စေတနာကံအရှိန်ဝါနေရင် เสรณะกันอเชิงวะเนยไม่ตั้วย่อเด้เอ้อล่ะบ่อยนี่บ่อยตะฉะนี่หน้ามาหมัดทาแกนอกรอบ่อยอุปมานะทับเปียวเว้ยไอ้ทีนี้อ่ะมากันแน่ปัดเสร็จพี่รอนอกสกาตะคู่เปียวเว้ยบะยไตกันตูอโจไปเด้เปียวบ่าได้รอกันตูโจไปเด้เอ้นี่น้องงานนี่อ่ะกันตูโจไปดิเปียวพูล่ะเปียวได้ครับทีนี้กันอาจารย์นี่เปียวนี่ล่ะเนาะบ่าจ้องเปียวนี่ล่ะ ပြန်ပြောပေးရတဲ့ကံတူတူပါဗျာဒါပြင်းနားထောင်သားကံအတူတူလောက်ခဲလို့အချိုးပေးခြင်းလဲတူတူပဲဗါတယ်လဲကံအတူတူလောက်ခဲလို့အချိုးပေးခြင်းလဲတူလားမတူဘူးလားတူပါဗျာဖွင့်တို့ဇတ်တော်တွေမှာလေအများကြီးတွေ့ရတယ်အဲ့ဒါလေဇတ်တော်တွေမှာအများကြီးတွေ့ရတယ်စိတ်တူကိုယ်တူပြုတ်ခဲ့တဲ့အတွက်ကြောင့်မို့လို့ ရောက်တော်လဲပေါ့အိုးပြေးလိုက်တာဘုရားတဲ့အချိုးပေးကအတူတူလေးကြီးပဲတခြားသွားမကြီးနဲ့ဒီပင်ကရာမြတ်စွာဘုရားခြေတော်ရင်မှာသူမေတ္တာရက်သေးနဲ့သူမိတ္တာတထေသမီးကံတူခဲ့တယ်ဘာတူခဲ့လဲသူမိတ္တာကသူမေတ္တာကိုကြာပန်း၅ခုပေးတယ်ကြာပန်းမနဲ့ခုပေးလဲသူမိတ္တာကလက်ထဲမှာကြာပန်း၃ခုခြင်ထားတယ်ဟုတ်တယ်မို့လားအဲ့ဒီကြာပန်းက သူ့တို့ဖျားလောင်းတော့သူမိတာကိုငါ့ဘဝင်ပေးလိုက်တယ်သူသုံးဘဝင်ယူပြီးတော့အဲ့ဒီမှာကုသိုလ်အတူတူပြုတာအဲ့ဒါဘာလို့တာကုသိုလ်ပြုတာကုသိုလ်ကံဘာလဲဘုရားတာကုသိုလ်ကံတူအကျိုးပေးကံတူဟောကံအတူတူပြုခဲ့တော့အကျိုးပေးလဲတူတယ်တဲ့အကျိုးပေးတဲ့ဘာဖြစ်လဲဘာဖြစ်လဲအဲ့ဒီတော့ဒါနပဲပြုပြုသီလပဲစောင့်တည်စောင့်တည်ဘုရားတဲ့ စိတ်တူကိုယ်တူပြုတ်ခဲ့တဲ့ပုဂ္ဂိုလ်တွေမှန်သမျှအားလုံးဟာတဲ့အချိုးပေးလဲတူတယ်တဲ့ဘာလဲတူတယ်တဲ့တဲ့နောက်တစ်ခုပြောအောင်မယ်အတူတူပြုတ်ခွင့်မရဘူးတခြားနားထားအောင်အတူတူပြုတ်ခွင့်တော့မရဘူးတယောက်ပြုတ်လို့နေတာကိုတယောက်ကကြီးဖြူရင်ဝမ်းမြောက်ဝမ်းသာဖြည့်ရင်သာဓုခေါ်ရင်လဲအတူတူရတယ်တဲ့ဥပမာဘုန်းကြီးတို့ဘုရားတိုင်း ယောက်ျားကပစ္စည်းဥစ္စာရှာလာတယ်အဲ့ဒီယောက်ျားရှာလာတဲ့ပစ္စည်းဥစ္စာနဲ့အမျိုးသမီးကမနဲ့ကြတော့ဆွန့်ချက်လောင်းတယ်တို့မဟုတ်သင်္ကန်းတွေပါတယ်လှူတယ်အဲ့ဒီလိုပြုတ်တဲ့ကုသိုလ်ကောင်းမှုကိုပြန်လာလို့ရှိရင်ယောက်ျားကိုပြောတယ်ယောက်ျားကိုပြောလို့ယောက်ျားကဝမ်းမြောက်ဝမ်းသာဖြစ်ရင်ဆွန့်လောင်းစဉ်ကာလမှာကုသိုလ်အတူတူမပြုတ်တော်လဲပဲဆွန့်လောင်းစဉ်မှာတော့သူကမရှိဘူးယောက်ျ
ပဲကတ်လိုက်တာဒါကြီးမရှိသေး
ပုံမုန်တကကြီးတို့အပြင်သွားလို့ဖျားတင်ငန်းကဝယ်ထားတာကြာပြီအဲ့ဒါဖုံဖုံကြုံတော့ကပ်ပြရသေးဆိုကပ်လိုက်တယ်တကောင်မကြီးတယောက်ချက်ကပ်လိုက်တယ်ဒို့တော့အဲ့ဒီတင်ငန်းနေတကကြီးပတ်စံနဲ့ဝယ်ထားတာမို့လို့အဲ့ဒီကုသိုလ်တကကြီးလည်းရတယ်တဲ့ဘေးတိုင်ပြန်လာတဲ့အခါပြောတယ်ပြန်လာတဲ့အခါဘာဖြစ်လဲဒါကြောင့်ဘုန်းကြီးတို့ဘေးတိုင်မလဲဆရာတော်ဖျားကြီးကအကုသိုလ်နဲ့ကုသိုလ်န
Maya piuya sai ma palaya lema maya lempiu gale maya aindu lempiu gale maya aindu sai ma tudo sai ma tudo ma yu manzwa maya ya bude mali sro pya ga maga dewa ma ye gera di do pya ta de kudo de tudu ပြုတ်ခဲ့တာဘယ်သူတွေလဲသူ့မိသားတို့သူ့မိသားတို့เนาะမဟာကပိဏမင်းကြီးနဲ့အနောဇာဒေဝီတို့ကြည့်စမ်းနောက်တဲ့ကရှေမာကတ္တဝအလောင်းနဲ့ဘဒ္ဒကပိလာနီထေကြီးမာကြီးတို့ကုသိုလ်တွေတူတူပြုတ်ခဲ့တာအကျိုးပေးတော့လဲပေးတဲ့တူတူပေးတယ်တဲ့ဒါကကုသိုလ်နဲ့ပတ်သက်လို့ပြောတာအကုသိုလ်နဲ့ပြောပြီးပေးတဲ့အကုသိုလ်လဲဒီအတိုင်းပဲပေးတဲ့ တယောက်ကဘယ်လောက်အကုသိုလ်တွေလုံနေလို့နေကိုစိတ်မတူဘူးစိတ်မပါဘူးသူအဲ့ဒီအကုသိုလ်ကိုမပြဘူးအဲ့ဒီအချိုးပြကိုမခံစားရဘူးရှေ့ကဘုရားတို့ဇတိမောင်နှံနဲ့ရောက်လှေစီးပြီးတော့ခီးထွက်သွားတာပယ်လေတဲ့ရောက်တဲ့အခါကျတော့မုံတိုင်းမိတို့တို့ပြောဆိုမုံတိုင်းမိတို့လှေပြက်လှေပြက်တဲ့အခါကျတော့လူသူမရှိတဲ့ကျွန်းတစ်ကျွန်းပေါ်ကိုအဲ့ဒါလိုက်နေလေတွေပို့ပြီးတော့တခါလဲရောက်သွား လျှောက်သွားတဲ့အခါကျတော့အဲ့ဒီကျွန်းပေါ်မှာတောင်တင်းနေတဲ့အခါကျတော့စားတရားသောက်စရာကလည်းဘာမှရှာမရတော့ပေးတဲ့အဲ့ဒီကျွန်းပေါ်မှာလိုက်ပြီးတော့ဟိုရှာဒီရှာဟိုနိုင်ဒီနိုင်နိုင်တော့ဘာသွားတွေ့တော့ဆိုငှက်သားလေးတွေသွားတွေ့တယ်အဲ့ဒါတခါတည်းငှက်တွေကိုယောက်ျားလုံးတဲ့ပုဂ္ဂိုလ်ကဖမ်းလာပြီးတယ်မိန်းမလုံးတဲ့ပုဂ္ဂိုလ်ကမိခင်ပေးတယ်တတ်ပြီးတော့တခါတည်းလင်မယားနဲ့ရောက်အ
ไอ้กันเนี่ยไปได้เนี่ยเอาลงตีรองเงยตัวเลยเงยก็ลุลาเลยข้าจะเราพูดอยู่มีอาสาบียาเจงก็เรามีอาเลทเทอร์ดอกกาละอุตเตนะเมนีเยตารอเลยพอดีเมนาลาบเสียเลยไปได้แต่หัวก็ลูกเขยกูดูดีท่าเลยรึพอดีเมนาลาบเสียเลยจอมมาเลเมียนเนี่ยเอาลงใส่ตู้กูดูเพี้ยงเงี้ยเดี๋ยวกูตัดพิษสาดเอาเขยเลยอากูดูตู้ดูพิวเกดอ แต่แกสโลเชนจะดีเด็ดลูกเด็ดปกว่ากูยังดีไปอัตตาลีบาลีชาซาเลียได้ไหมถึงก็ดีมาพิลุตตาออกมาแต่มาตาปานเดือดตายเองตัวดีเด็ดไปเลยแต่ฉันนี่ก็เลยใส่ตู้กูดูเนี่ยไปเนี่ยใช่ใช่เนี่ยยาวจะพันละเนี่ยงั้นดีกูตัดพิษไปเลยเอ็ดจะนิมนต์มาเนี่ยชั่วโมงสามตัวจ่าเลยแล้วกูพูดอยู่มีอาสาบีอันเล็ดเด็ดยาวเด็ดข้าจ่าเราบอดี้เมนาเนี่ยมีเบียร์หน้าบ้านหลับเสียจ่าเลยโอ้เด็กก็มาก็เลยบอดี้เมนาเนี่ยมีเบียร์โอ้เด
ชาวเปรตอุตินาพยัญญีกชาวเปรตขาจาတော့บอดี้เมนตาเยนันติตะปวยบ่กะนี้สกาลุပြောเนี่ยไอ้นิตะปวยบ่ไอ้นิตะปวยมาเมียสาพยาก็ตั้วเป็ดละตะเป็ดละတော့เมียสาพยาก็จั่วเมเด้สรุปฮ่าพยาจั่วมาสรุปวนตาราบ่บอดี้เมนตาก็ไอ้นั้นเนี่ยลิเมยันเนี่ยยอกใต้เมนเนี่ยใต้เมนเนี่ยสรุปว่าตรุลิเมยันเนี่ยว่าตาตะมีไม่ท้องเอาดิเตยอมไม่ไอ้หนอได้จาบิตาตะมีไม่ท้องเอา အဲ့ဒါနဲ့မြတ်စွာဘုရားဘုန်းတော်ကြီးဖေရကြွလာမယ်အဲ့တော့ငါတို့ဒီကိစ္စကဖေရကိုရှောက်လို့ကောင်းတဲ့ကိစ္စလည်းမဟုတ်ဘူးတပည့်တော်တို့သာသမီများလို့ရှင်များသာသမီရအောင်ဘယ်လိုလုပ်ရမလဲဗာလဲညာရှောက်လို့ကောင်းတဲ့ကိစ္စမဟုတ်ဘူးအဲ့တော့မြတ်စွာဘုရားကသဗ္ဗညုတဉာဏ်ကြီးရှိတော်မူတဲ့အလုံးစုံကိုအကုန်သိတော်မူတယ်ငါတို့သာသမီရတနာထွန်းကားမယ်မထွန်းကားမှုဆိုတာကိုမြတ်စွာဘုရားကဤတမျိုး
di akhirnya aku miasa biaya nih yang aku tadi mencari dia di akhirnya aku miasa biaya menemui soalnya
ตีตะแต่งาโรตาตะมียะเตียเจ้าไม่ရှိတော့ဘူးဆိုပြီးတော့အဲ့ဒါအလွန်တရားမှဖြူပွေးတော့စင်ကြဲတော့ခရီးပါအဖြူစားကြည့်တဲ့စားကိုလေကားချေရင်မှခြေတော့ကိုပုံတိုင်းမို့ဖြတ်ပြီးတော့ခင်းထားလိုက်တယ်။ဒါဆိုဘုရားကြွားလိုက်။ဇနီးမောင်နှံနဲ့ရောက်ဘယ်တယောက်ညာတယောက်လက်ဦးလေးချီအဲ့လေကားရဲ့မှာစောက်ကြည့်တယ်။သူတို့ဒိဋ္ဌာနာလား။မြတ်စွာဘုရားမှာတပ်ပညူညာညာတော်ကြီးရှိတော်မူတယ်။ဘုရားကဘယ
ตาตะมี้ยะระนายะเจยินที่อเข้มบ่ก็งาพะยะเน้จั่วบาซิโลไตถันนาราเบ้ฉิตตาอานันดาชื่อก็อเข้มก็เผยบลายเด้เออจี้รออานันดาล่ะพะยะอเมยดอเนี่ยแค่นาได้อเข้มก็เผยบลายยะนะสอพะยะมะเน้มุมะเน้นอซะนี้มอนน่ะเนี่ยเมียนน่ะบ่กาวเมียนน่ะบ่กาวเนาะไอ้หมอแต่ตั้วนั้นน่ะบ่แต่ตั้วดูรู้เปียวซุเปียแต่ซ้อกะก่อ ဆောကလို့ပြီးတဲ့အခါကျတော့မှအဲ့ဒါမြတ်စွာဘုရားကိုဗောဓိမင်္ဂလာလျှောက်တယ်ဘုရားကြီးတော်မူသောမြတ်စွာဘုရားတဲ့ရှင်မယဘာဖြစ်လို့တပည့်တော်တို့ခင်းထားတဲ့အခင်းဘုရှင်မယနင်းမကြွတာပါလဲဘုရားဘာကြောင့်အနန္တာဖယ်ခိုင်းတာပါလဲဘုရားတဲ့ဆိုတော့မြတ်စွာဘုရားကတခါတော့ဗောဓိမင်္ဂလာတဲ့တင်းတို့ဇနီးမောင်နှံတယောက်အဲ့ဒီခင်းခင်းထားတဲ့ရွေချက်ကိုငါ့ကိုပြောတယ်တပည့်တော်တို့သာသမိယရနာရမယ်
ตะบี้ได้อตฤษะเจ้าโกเปลี่ยนฮ้อเด้เนาะอตฤษะบ่ว่าก็ตรงอ่ะเมนุษณีมောင်น่ะเนี่ยเอริเป็นแลหลีเป็ดลูกเอริจ้อมมามาเมนุษณีมောင်น่ะเนี่ยว่าไส้ตู่กูดูเนี่ยอกุโตอลุเตโกดูดูลุกขึ้นเด้อแก่ล้วยดาษณีเด้ลุเตปู่กูว่าเอริอกุโตเด้โกไม่ปายินพะยะไอ้มาอภิฮ้อเด้บะเยไตนึกตาตะบี้เจนน่ะย่านไหนเด้ โดดเอริเฉยมาเด้อกูก็เมนุเนี่ยวลงอ่ะไส้ตู่กูตู่ปุ๊กเกเรตัวเจ้าหมดโลเอ้อดิตะเตตาทมิยะระนะไม่ย่านไหนเนาะบูโลเอ้อพระยาศิกรมะบอดิเมนตาเยนันเตปวยมาพระเยไตดิกันเตยากูมะสวาพระยาฮ้อทวาดาถ้าเจ้าอากุโตเนี่ยกุโตนับกันเตยากา มะยาปิゅยาไส้มะปาละยังเลมะมะยะเลปิゅกะเลมะยาไอ้นูเลมิゅกะเลมะยาไอ้นูไส้มะตูดอเด้เลมิゅกะเลมะยาไอ้นูไส้มะตูดอมะอยู่มันซวามะยะยาบูไกเวไดเอ้อดาอากุโตเนี่ยปัดเตลุเปียวดาบันเนี่ยปัดเตลุเปียวดา เอ้อถ้าอย่างโมโลไส้ตู่โกตู่ปะเยไตปิ่ยเยบะมาสกาสิเดกันตู่อโจเปเปลี่ยนเปียวบาเดแลกันตู่ปะเยแต่เดี๋ยวเราสอยกันจ้องดรอน้าแลตั้วบีนอกตะคู่เปียวเอาเมนอกตะคู่เปียวเมปะเยไตกะมาสกาตะลงสิเดอภาขัดเดกันเนี่ยบาเดละอภาขัดเดกันเปลี่ยนเปียวอภาขัดเดกันจ้าบูล่ะจ้าบูเปียวเมอภาขัดเดกันเนี่ย อภิชาตตวาระกันอภิชาตตวาระเอออภิชาตตกันโกน้าเลอองค์พระพุทธเจ้าไปบ่มาไปติโหจ้อมาบัตติกะเมนเนี่ยเอริติโหจ้อมาบัตติกะเมนนี่อุซูนี่ได้คาจ้ะบัตติกะเมนนี่ก็ได้ปีเนี่ยอเมถุถ่าได้ได้ปีมาอเมธาบ่พอยาบุเด้บ่พอยาบุเด้ อเมธาไม่ซ้ายอ่ะบุอเมธาไม่ปอยอ่ะบุอเมธาปอซ้ายยินจังงวยสอนอ่ะมั้ยเด้บางงวยสอนอ่ะมั้ยเด้เนี่ยตะนี่တော့ปะเยตะเยยวาตะยวาก็มีตาสุตะสุมะณีနိုင်มุเด้อเมธาก็ใต้ซ้าจินน่ะเอ้อน่ะเนี่ยရှင်มีนี้ไม่ตีหลอกบ่าวุเลยဆိုပြီးတော့เอ้อน่ะตรุมีตาสุดิเอริมาอเมปอชะเด้ดูๆเปียวสุอเมปอแล้วปอก็ရှင်มีนก็ตีตัว ติเลติตัวว่าเอ้อล่ะญาติจีขอพี่တော့ดันใหญ่งวยดาไม่ไปไหนไม่ไปไหนโลษิณ้านတော်เเละมาลาพี่တော့ไม่จ้องตะเวสีแลณ้านတော်ตั่นชี้เยโกเมนโนเอริมีตาสุริอกงโลลาลุจาโลဆိုပြီးတော့ရှင်เมงก็ณ้านတော်เเละขอท้าเเละอภาขัดเเละกันเปียวมะลุณ้านတော်เเละขอล่ะเอริเเละมาไปยิไต
Sena senye be melo yowa se enga la bare miyodo miyodo yau balare. Balare doa jamure eri miyodo miyodo shemye nga tabo jabiro. Tama dewi lo sore namele pe biro puele pe biro mi beya ange miyau tare de eri miyodo miyodo. Panoga panara noata salo. Soro. Di emio temi lega tama di wilo sore mi miya angai lilep shi toago eri tumi ba di go tu shi miyo di go era di tama wudi lega kwen toa taung de biyin yi shi ma padika mi yi shi ma miya to mi yi aku amai jong di daya mi yi ye yakoma wabe mi yi ye yakpa wabe era peya chano ma ye ame ne pe ne yi go mono ma di go Lunye chanong yong piwa, era so pezi, era piye tai, a pia kate kang kore, pa kate kang kore, di emio temi go chong piwi we, tama diwi go chong piwi we, tumi bari, tusi miwi re, tuku ni go mono mari, e di lu me kai si re, amu gan di wido, lu to ala melu to aula, a kei wira, eri emio temi le pa mala bu so, lu si a chong si tala. เอออภิชาขัดตัวได้กันพอขัดตัวได้กันแล้วอภิชาขัดตัวได้กันเออกุตุเนี่ยปัตตะหลุပြောတာบาเนี่ยปัตตะหลุပြောတာแล้วแกอกุตุอภิชาขัดบ่ပြောมั้ยอกุตุเลยอภิชาขัดตาရှိတယ်ဘေးတဲ့အကုတုဖျားခတ်ဖို့ကတော့ထင်ရှားပါတယ်ဘုန်းကြီးတို့သာသနာတော်မှာရှေ့တုန်းကတော့เนาะရှေ့တုန်းကတော့ဘာတွေ့ရမှာခြေတော်ကြီးတွေပါចောင်းထိုင်တယ်ဒီဇာလန်းကတိပိတာတို့တော့ဆက်ဆောင်မှုရှိအောင်ဘုန်းကြီးထပ်ပြောပြတာ ญาณาจีเดบาจั่วละจั่วละတော့เจ้าหน้ากาจีก็ฉีจุดาเนี่ยยောက်เจ้าเป็นตัวละชาวเราพะยาตะบี้တော့อาการุสารวิตะบาเป็นละเนี่ยเสียเมียดีชาวเราจีติมาตะเต็นต้มเมดีญาตะญาตะเต็นต้มเมเนี่ยเป็นงานมะเนี่ยอศีพะยาก็อาการุสารวิตะก็ติบี้တော့ไอ้ซ้งๆเวจั่วเจ้าหน่อยพุ่นจีก็มะนาโลเซ็บผิดตาอาการุพุ่นจีโหดิอาการุพุ่นจีโหงาตะกาတော့จีญูณีบี้เออดิอาการุพุ่นจีซ้นเฮงกองๆนี่กัดต่อเมเอ้อล่ะสุดิอาการุพุ่นจีไม่เปลี่ยนเองงาต
ตุ๊กอเจจีเข้าเนี่ยเสียรอก็อาการุเสียรอยะหนาจีก็ไม่รู้เว้ยเนี่ยตัวอ่ะตุ๊กไข่ก็ซ้นน่ะอะเยล่ะแล้วเมียดาบ่พ่อมงพะยาญาก็ตะบี้รอปู่ทาแกเนี่ยอาการุเสียรอจีก็หาแม่พ่อนี่อ่ะไอ้จีจี้ไล่ตากว่ามะนักก็ตกเข้าดานูอยู่อ่ะมะนักก็ตกไม่เข้าไปได้ตกบ่บาเลยเล็ดเต้เลยเนี่ยตั๋วฉิดอ่ะสติสติ ตุ๊กอเจจี้เข้าลั่นโนมาจ้าวลั่นโนยตูเนี่ยซ้นซ้าไล่มั้ยตูเนี่ยซ้นซ้าไล่ตุ๊กกะกะดีโกรโหจีญูตวายเนี่ยไฉ่ฮู้ตัวเอ้อน่ะเนี่ยอาบะเล่ลุออกซะพี่รอมะตะกะงาต้งตั้วเข้าตากว่าเนี่ยมะนูอู้เด้ไอ้ตอๆมัดเด้กูรอเด้ขยี้ปานาลุผิดบาไล่เปียเจ้งมาดิเจ้งมาดิเอ้อพ่อมงนี้เปลี่ยนตวายดิบี้ตัวกะอาการุพ่อนี้ด้วยซ้นแท้ไปไล่ไปเสียเปียว้าอ๋อพ่อมงไปว้าอ๋อพ่อมงไปตัวพ่อมงไปตัวปี
ကျောင်းလေးရောက်လေရောက်အာကနုချက်တော့ရရမရှိတော့ဘူးဖဲရှိတော့ဟောရဟန္တာကြီးကိုငါဆက်နေရင်ဒီကိုတော့အာကုတော်တွေများတော့မယ်ဆိုပြီးတော့ရဟန္တာကြီးပြန်ကြွသွားတယ်တဲ့အဲ့ဒီကံဟာဘေးဒါရီလာတော့မယ်အဖြတ်ခတ်ဖို့ပြောတယ်သူကိုယ်တိုင်လောက်ခဲ့တဲ့ကအဲ့ဒီကံဟာဘေးဒါရီအဲ့ဒီစိတ်နဲ့ပဲတည်တယ်သူကမားတယ်သူနောက်နာရပြီးတော့အဲ့ဒီစိတ်နဲ့တည်တယ်တည်ပြီးတော့ငရဲ့ငရဲကလွတ်တော
ตะยวาลงงาชาซาโลไม่ย่าတော့ဘူးလေကျွန်တော်งาชาซาโลไม่ย่าတော့ชาตุจีอ่ะโทยัวมาหลุยกมาชีบีกว่าตะตะลงงาชาซาล่ะเป็นละเดตัวงาดิอเปียย่าล่ะโทยัวมาหลุยกมายောက်บีตะเสร็จสิ้นซานတော့ဘုန်းတို့ဘုရားတိုင်းဒီလူတွေလုတ်ခဲ့တဲ့အကုသို့မဟုတ်ဘူးเนาะဒီတန်ခါယွာသူယွာသားတွေလုတ်ခဲ့တဲ့အကုသို့မဟုတ်ဘူးเนาะအဲ့ဒီအာကာနုဘုန်းကြီးရဲ့ဆုံးတော့တုံးခဲ့တဲ့လုတ်ခဲ့တဲ့ကိုရောကြီးရ
ตัวเลี้ยงไปจ้ะเตี่ยวมาแต่ไม่ใช่กูแต่ที่จริงแล้วอากูตัวเลิกท่าละนะสุดาไม่เข้าหูเนาะไปยังไงเอ็ดดี้เจ้ามาอากูตัวจีจีมามาเลิกท่าเนี่ยปกูปาลุตัวอพยพขัดลูกกูพาดว่าละนั่นเลยเนาะอพยพขัดเด็กกันสุดาเอ็ดทำอะไรไปยังไงกูเราอากูตัวเลิกท่าหู ได้ไหมลูกดีที่สิเลี้ยงที่สิได้ไหมต้องดีกาที่สิได้ไหมต้องดีเลี้ยที่สิได้ไหมตุลุสิไม่ยอมรับเสียด้วยกูรู้มาบ่าวไอ้กูรู้เลยมาได้ไหมลูกไอ้เจ้ามาอากูตัวจีจีมามาลูกท่าเด็กปุ๊กปาร์ตุกังอ่ะพี่ละขัดเด็กคุณเลี้ยจีอากูตัวจีจีมามาลูกท่าเด็กข้าจารอแต่งอายุอามางาชาระเตยวารุไม่ฮารุเลยไม่ยากเลยกาลุยงมาอยู่จารุสุดตุลุพี่ตัวพี่เด็กอะไรนั่นเด็กข้าจารุวันนั้นช่างช่างเสียไปช่างอ่ะแต่งอะไรเด็กงาชาทัวร์ ฮ่างาเรียร์ละมีอะไรเด็ดเอร่าส่วนนักเวชชามานักเวชชามาลุยงมาชีวีนักเวชชามาก็หนึ่งงาชาทศน์ส่วนถ้าเขาว่าไม่เอาตีบีนักเวชชามาตัวเป็นอิมามดีเอ็งจะต้องชี้เดียวเอาเอร่างาอยากดีงาอยากดีทุกงาอยากกันเนี่ยงาจะดีทุกเนี่ยงาจะดีทุกทุกเราส่วนอิตาลูไม่จานนั่นดีเองอ่ะเตจีโดถ้าเขาไม่อยากกูวิ่งเนี่ยเลยเฮ้เตจีว่าลูกถูกขับไปนี่ละเนี่ยไปเที่ยวกับคลีกูก็ เอเดนดูดูเบื่อเบื่อเอเดนคลีคลีแค่แค่สิเป็นประมาณเนี่ยมวยฟ้าบีโดตัวนี้แต่ช่วยยาวละเด็กขาจ้าโรเอเดนคลีกูมีบาร์ดีกันเลยเมาท์เท่าไรเด็กดูดูเบื่อเลยจ้าโรเมาท์เท่าไรเด็กขาจ้าโรเอเดนคลีควักอะไรตาองซาบีโดเพียยาวตัวเดเลยเสียดวงเจ้าเจ้าตัวเลยพี่อะไรข้าโอเม่ไปยินดาพี่อะไรข้าโอเม่เสียดวงเจ้าเจ้าตัวเสียนารีบุตรานะด้วยเด็กดูนะด้วยเสียนารีบุตรานะยี่ห้านาจีเลย ยานีบุตรากับบาจีโร่ตามายานาล่ะเลี้ยยาโรยานาล่ะชิซานโอยานากับอากุตุชิดีล่ะกี่เลดาชิดีล่ะชิบูเอเดนดิเคเลเลตัวเด็กกับเชนารีบุตรากับตานาฮาร์เร่ตานาฮาร์เร่จะจำมุลตาตาเป็นเด็กงาวเว็บล่ะพ่อบ่าวพ่อโมเย่เอ๋ลาลาลาสุบีโร่ เอ็ดันเชนารีบุตรจีกับบาลูไปเลยตรงไปยังไงใครจะกระโดดเด้งเอาเว็บไปตัวเดียวเลยบ่บ่เอ็ดอะไรไปยังไงล็อตตะกัดติดตาเลยเอ็ดอะเอ็ดันเนี่ยเสพีโร่ยังขามีเลยเอ็ดันเนี่ยเสพีโร่ยังขามีเลยยังเดียร์อาทุ่งเดยังหันอับชิดว่าเลยตัวเดียวตัวบาลูไปตัวเลยไปยังไง ถ้าพี่ไม่รู้กูยังบัวก็สาบีโร่ยังหันอับเสด็จเนี่ยที่เอาโง่เลยไปยังไงทำไมสอดแต่เนี่ยมาว่าเอามาสายเอาเลยยังหันอับเสด็จอับเสด็จว่าอะไรเนาะจำเป็นแต่เนี่ยมาว่าเอาสอดแต่เนี่ยมาว่าเอามาสายเอาเลยเชนารีบูดระจีก็ติดตานาระดิกูยิ่งเลี้ยวท่านเอ๋เชนารีบูดระละกูยังล่ะจะพี่โดนอะไรกัน สมัยเราเชนารีบูดราจีก็เชี่ยสงันตัวเลยเอริโกยันเด็กตาลีก็นักก็ขอตัวเลยเอรินี่เชนารีบูดราส่งจะส่งมาไม่เอาเลยอพยพขัดอ่ะพักขัดอ่ะที่จะไปยึดจะเจ้าเสียก็ไม่มีการเดียดีกันไงเชนารีบูดราลูกเขาเฮียละถ้าไปไม่รู้มีเนี่ยตุ่ดูปานาร์เรมีเนี่ยเทเบียกันเต็งยันนี่เลยข้าจารอ เอรีเนี่ยเนี่ยกะฮะบรูโกตัวขัดเลยบรูโกตัวขัดตรงเบี้ยวยังฮานาโนอพยพตัวขัดเองเอร่าอพยพขัดเด็กกังโคเลยปากกังโคเลยไปยังไงอพยพขัดเด็กกังโคเลยเอร่าชิดาก็ดีบีไก่ดีกูยังอาศักขอตัวนี้งาบาสงัดออกไปเอร่ากูยังจ้องเบี้ยนอกูยังกูเปลี่ยนเลยลุ่นเลยลุ่นไปเลยก็ชินารีบุตรสมยังยาเลย เชนารีบุตรสมัยยาเรเรไปยังไงเอรันเนี่ยดูรูปอะไรจะมาดูว่าไปยังไงเชนารีบุตรละก็ติงกุโรฮะไปเรียบมาสานอเมแต่เนี่ยมาเลยเวชว่าเอามาสักยาเช้าแต่น่าเลยด่าเอรันเนี่ยเชนารีบุตรละก็ไปยังไงตัวสงสารเองานี่บีโร่สมบูรณ์ใครเนี่ยเฮ็ดการีตัวเจ้ามางา อุจินสีเลยตัวตากันติดตาแต่นี่มันส่งว่ามาสาวตัวส่งทับบูจันจีซังเอร่าในเชนารีบูตระก็ไม่ใช่เลยงาเซนใจจีเลยว่าตากันในเจ้าตาให้ในส่วนในเทวิโดไปยังไงส่งตัวทับบูเลยเลย
ซอดว่าบ่รอลั้นเนี่ยยောက်ได้ไอ้ ဟဲ့ငါလာဖို့ခိုင်းလိုက်တယ်ဆွတ်ကြိုက်ကြီးနေဘယ်သူမှမရောက်လာဘူးဗျာဆိုတော့မှအဲ့ဒီမှာဘုရားရှင်သာရိပုတ္တရာကပြန်သွားတဲ့အခါကျတော့မှဥစဉ်နေ့လေကဆုံးဝအောင်ဖုံးမရရဲ့လားအဆုံးဝမစားဘူးဗျာဟဲ့ငါလာဖို့ခိုင်းလိုက်တယ်ဆွတ်ကြိုက်ကြီးနေဘယ်သူမှမရောက်လာဘူးဗျာဆိုတော့မှအဲ့ဒီမှာဘုရားရှင်သာရိပုတ္တရာခဏနေအောင်ဆိုပြီးတော့တခါတော့တုတ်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 နေပဲသွားတယ်ကောသလမ
ကိုယ်တော်ကပြည့်တယ်ဘာလို့တလဲကိုယ်တိုင်တပိတ်ကိုကြိုက်ပါးစားကိုဟပြီးကိုယ်တိုင်လောင်းထည့်ပေးရတယ်အကယ်၍များတဲ့စာထဲမှာပါတယ်နော်ရှင်သာရိပုတ္တရာလက်နဲ့ကြိုက်မထားပဲနဲ့ရော့မင်းအမေစားလို့မင်းအမေဖုံးပေးလို့ဆိုပြီးတော့အဲ့ဒါရှင်သာရိပုတ္တရာကတပိတ်ကိုလက်နဲ့လှုပ်ပေးလိုက်ရင်အဲ့ဒီတပိတ်ထဲကထောပါစတုမလူအကုန်လုံးကွယ်ပြောက်သွားလိမ့်မယ်တဲ့ ဒါကိုတိလို့ရှင်သာရိပုတ္တရာကလည်းပရိနိဗ္ဗာန်စံတော်မူမဲ့နေမှာတော့ဒီတစ်ထက်လေးတော့ဝါဝါစားသွားပါရစေပါစေတော့ဆိုတဲ့အဲ့ဒီမေတ္တာနဲ့ပရိသတ်ရှင်သာရိပုတ္တရာကတပိတ်ကိုလုံးဝလက်မလှုပ်ဘူးတဲ့တပိတ်ကိုခါကိုင်နာတပိတ်နှကောင်းကိုကိုင်နာပြီးတော့ကပ္ပသားလောက်ထည့်ပေးလိုက်တယ်အဲ့ဒါစတုမတူလည်းဖုံးပေးပြီးရောပရိနိဗ္ဗာန်စံသွားတယ်တဲ့အဲ့ဒီတော့ပရိသတ်တော်ပါပြီဖုံးပြီး
ผู้หญิงเด็กอะไรมาเลยกูว่าเราอากูต้องลบท้าวูท้าวไปไม่รู้กูเนี่ยปัดแต่ลาเลยมีปะสวยมิวนี่กูมองหน้ามาแต่ไงจีไม่สวยใครยี่ตัวบ่หน้าผู้หญิงแบบนี้เลี้ยงเนี่ยเส้นลงเบี้ยจ้าเลยป้าตัวเลยการีเมาเด็ดเดียวมาเต็มเสียงเป็นอะไรมาเต็มหมดเลยมิวเด็ดเดียวมาเต็มเสียง ไอ้ที่เท่ามาอากูตัวจีมาเลยปกุยกันฮะอพยากรักขัดเลยกูเลือดวิบยาบาร์เลยกูโดนไอ้ปัตตาบิดอดีหัวเจ้ามาบัดดีกามินี่มีเบียงเงี้ยพี่เด้ตามาดีวีกูตัวเชลียะเนาะตัวเลี้ยมีเบียงเลี้ยมเชลียะพี่ตัวอ๋อตัวเย่สวยเรียมยูเรียนี่กูมองหน้ามาเรียอารมณ์เชื่อมยังไงวิโรชันตาคุยไปเลยเด้เอ้ออากูตัวอพยากรักด่า เอากูเสียนาดีปุ๊ดนะจีเอ็ดเว็บเจ็ดล็อตตะกัดติดตามมาเที่ยดีอากูตัวกันยี่ลูกเขยเด็ดเจ้ามูลเอรีอากูตัวกันหาเสียนาดีปุ๊ดนะที่เอาอพยากรักขัดละมาข้าวหัวเอรอย่าหน้ายิ้มยาเรามาเอรีกามิวอพยากรักขันยาเดียเฮ้ยพ่อยูเรียบยอมยาบูกูว่าเราอากูตัวลบท้าวบ่ท้าวไม่รู้อากูตัวลบดีเลยลูดีเลยตัวเป้าไม่เย่เอ้ยอะไรแบบนั้นนะ ถ้าจะไม่ได้บาปย้อนสวยเพราะว่าตั้งแต่นาขยี้กูพี่เขาไม่ยอมด่านาตัวเจเน่ลู่สวยเนี่ยเนาะเพราะว่าจะคุยมาฉะนั้นเราเนาะเพราะว่าจะคุยมาขณะด้วยอะไรมีบาสวยมิวเนียกูมานามะไม่สวยตั้งไงจีเอรีบอกกูเลย ดูใจไอ้หมู่เดียวก็ลงจูนี่เด้ดูเดียวก็ด้วยหัวเวก้าเช้าเนี่ยมาได้เลยไม่ได้มาเกี้ยมาเกี้ยเช้าเราจะใช้ทำยังไงมาเกี้ยมาเกี้ยเช้าเช้าลูกไม่ยาบูป้องเต้นเนียไม่สวยเลยเว้กูด่าป้องมีดอสิขวาทาร์เลยมาได้เลย กูก็รู้มาได้รู้เป้ามีรู้มาได้เลยเอ้กูน่ารู้งับยอกเก็บบีบีเลี้ยงลูกเด็กกูตัวก้ามุกไม่ยากาสิไม่ตุยเอ้
กูไม่อยากรู้เข้าใจมั้ยล่ะอกุตัวไปกุตัวไปဖြစ်ဖြစ်เอ้อมะตัดตาโลป้องตีเนียเย็นเลยเว้ยกูเนี่ยတော့ป้องไส้ขวาท้าไล่เดบาขวาท้ายามะแลเอ้ไส้ขวาท้าเอ้ามาไปได้ดีลูเนี่ยไส้มามะดูတော့ดาวกูไส้มะดูတော့น้องบัวกั่นแลมะดูတော့กูกั่นมะดูတော့อโจไปแลมะดูတော့กูเข้าใจเนาะกั่นดูอโจไปဆိုတဲ့ตะกาရှိတယ်မဟုတ်လားအဲ့တော့ไส้မတူတဲ့အတွက်ကြောင့်မို့လို့ ကံလည်းမတူတော့ဘူးလေအကျိုးပေးလည်းမတူတော့ဘူးဆိုတော့အဲ့ဒီအကုသို့လုတ်တဲ့လူတွေနဲ့နောင်ဘဝမတွေ့ရတော့ဘူးဆိုတဲ့ခါကျတော့ကိုလန်းကိုဖြောင်းဖြောင်းတန်းတန်းသွားလို့ရပြီပေါ့တေးတော့လည်းပဲချမ်းချမ်းသာသာနဲ့အေးအေးဆေးဆေးတရားမှာပေါ့ဟိုလိုကြီးကိုပြစ်စေတဲ့ကကန်ကြီးနဲ့နော်လေရင်ပြက်ကြတဲ့ကန်ကြီးမျိုးတို့တင်းမောမောက်တဲ့ကန်ကြီးမျိုးတို့မီးလောင်မီးတရားတဲ့ကန်ကြီးမျိုးတို့အဲ
do mata dalu pau ya yin le be ba be pau wa me ba khwa ra ya ma le sai khwa tha de ke nau sou upo ma le de khu pe bi no taya tain ja do bi ta yin loka ma pyo do me tu ra kaung ne tu yau ma de ba ne ba ne le ตุรกองก็เลยตุรกองน่ะပြောတယ်ปุถุชนมั้ยปุถุชนตุรกองบาตุรกองเนี่ยปุถุชนครับลุยงมาก็เลยปุถุชนมั้ยลุยงมาก็เลยบาเลยปุถุชนจริงตุเด้โดดตุรกองเนี่ยตุยงมาบาเนี่ยบาเนี่ยปุถุชนครับปุถุชนဆိုတာအကုသို့မကင်းဘူးတဲ့ပုရိသေသောတာဘာတဲ့လဲအကုသို့မကင်းပါဘူးဓမ္မရေตุรกองก็เลยပဲတစ်ခါတစ်ခါတတိလက်ရေ อกุโตลงมีล่ะไม่ลงมีปูล่ะลงมีครับดิฉันน่ะเราเนาะตุรกองน่ะตุรกองมาได้ตะไคจะลงสิตะติเล็ดตัวได้คํามาอกุโตลงมีล่ะไม่ลงมีปูล่ะลงมีครับเอาไปตุยุ่งมาก็တော့ပြောမနေနဲ့တော့ตัวก็อเมนะลงနေတာอ๋อเอ้อตุรกองมาแล้วเว้ยตะติเล็ดပြီးတော့อกุโตตะคูลงมีไล่တယ်ပေါ့ตุยุ่งมาก็แล้วเว้ยอกุโตลงมีไล่တယ်ပေါ့ตัวก็อเมนะลงနေတာอ๋อ เออตุรกองมาก็ตุรกองมาก็ตูปิ้วลงไล่เดอกุโตกังโฉเผ็ดพุโซราชื่อมากันนี่อะหยากูโตกันนี่ชื่อท่าได้น่าเลยเนาะตะติเล็ดลงพี่တော့อกุโตตะคู่ก็ลงไม่ไล่เดโดดต่อแล้วเว้ยไอ้นี่อกุโตกังโฉเผ็ดพุโซเรเนี่ยมาชื่อมาตัวกุโตฤาไม่ไล่ถ่าละไม่ลงถ่าอูล่ะตุยุ่งมาจ้ะတော့บะเยไต ตุยุ่งมาจ้ะတော့ชื่อมาแล้วเป็นกุตุกังก็บ่มาไม่ใช่อกุตุฤาอีเว้ยอะคู่แลอกุตุตะคู่ถ่ะลุเตะเตะถ้าจ้ะตูยุ่งมาหาเนาะเต็งเหงเด้อกุตุกังก็ฉิ่เผ็ดพุกุตุกะตุมาจิจิมามาไม่ใช่ฮู้เด้ใช่ล่ะใช่ตุรกองจ้ะတော့ เตงเหงတော့อกุโตกังကိုฉิ่เผ็ดพุตุมาจี้มาတော့กุโตกังนี่ศีลาไม่ใช่หูล่ะใช่ครับเตงเหงเนี่ยอกุโตกังเนี่ยผิดไปได้ปริยัติไอ้นี่อกุโตกังကိုฉิ่เผ็ดไปไหนเนี่ยอาโกหลอกเดกุโตกังหาตุยุ่งมามาไม่ใช่ฮู้เดอเนงเหงลุบไปเหมือนโลอเทญชาอโจไปได้เด้เกๆๆๆไอ้นี่สึกาชุบเยน้าแลเอาอุบมาตะคู่ทับไป เอ้อน่ะเราปูชินเลยปะยิตาตะโคเนี่ยยောက်เนี่ยทูบะเนี่ยยောက်เลยเตี่ยวกะตะเทตาเนี่ยเตี่ยวกะเบิงซาเนี่ยตะเทตาเนี่ยเบิงซาอะเด่งนะฐานะกังโกลุนจุจิจาตุตะเทตากะแลเวกาละตาฤเนี่ยเปี่ยวยะอ๋องโซบิ๊ดไอ้เตเอ็งมาบูธีเนี่ยเจ็ดตาเนี่ยกาละตาเจ็ดเจ็ดซาเมโซบิ๊ดเจ็ดตัวโคเลยเด้ ဘယ်သူသွားခိုးတာလဲပြေသွားခိုးတာလဲပြေသွားခိုးတာလဲအပြုံအပြုံတထေသားကဘာသွားခိုးလဲအဲ့ဒီအိမ်မှာပဲဘိန်းသားကလည်းကြက်သွားခိုးတယ်တဲ့ဘိန်းသားကလည်းဘာသွားခိုးလဲပြေသွားခိုးတာပဲတမင်းတထေသားဒီကြက်သွားခိုးတာဘာကံလဲဆိုရင်အာဒိန်နာဌာနကဘာကံလဲဘိန်းသားဒီလည်းပဲကြက်သွားခိုးတာဘာကံလဲကံရင်တူလားမတူဘူးလား ပြန်မေးဦးမယ်တထေသားဆိုတာကုသိုလ်ကံကြောင့်တထေသားဖြစ်တာလားအကုသိုလ်ကံကြောင့်တထေသားဖြစ်တာလားကုသိုလ်ကံကြောင့်တထေသားဖြစ်တာလား
ไอ้เบยซาตะโคจะโบสุดาอกุโตกาจองผิดตาเลยบากาจองผิดตาเลยเต็มเต็ดตามากุโตดิปาละละมาปาละวุล่ะเบยซามากุโตปาละละมาปาวุล่ะกุโตมาปาได้เป็นกูตัวบาถะลุเลยอกุโตถะลุเดบาถะลุเดเลยนาเลยเลยเนาะกุโตดิปาละเนี่ยตะเทดากะเลยอกุโตลุเดลุละไม่ลุวุล่ะอกุโตเจินเนี่ยตู่เดลุละไม่ตู่วุล่ะ นายเอาลงมาแล้วบาโคดาแล้วเจ็ดโคหาเจ็ดก็อ๋ออ๋อเฮ้เจ้าชายเนี่ยมาเจ็ดตัวอะไรอย่างตะโคตะโคเจ็ดเจ็ดโคเจ็ดหาเทเบตเดียวไปหดอันนั้นเดียวไปอาชีพไปไล่อาชีพไปอาชีพไปต้องสู้ไล่อันนั้นไปไล่แกอาชีพไปก็ตะเทิดตาทวีเนี่ยจะบุยไปแล้วอันนั้นไปเบากันเลยไปแล้วใบซ่ากันทวีเนี่ยอันนั้นไปกดทวีเนี่ยใบซ่าแล้วตัวมีเดไปยังไงตะเทิดตาแล้วตัวมีเด คนละกันยังไงดูดูไปดิเอ็นเอ็งจะโคตรอะไรยังไงดูดูไปตะเทิดาเล่เทมาจะกะเลไปท่าละด้วยตะเทิดากับเบียนาเลียวเบียวเนี่ยจะโน้รู้กาลาดาดิอภิวัตวะเนี่ยที่เนี่ยบุตรเนี่ยเชษสามลูกหลักโคราวะขมยาฮ่าอมลีตะเทิดาเอ๋มาดานาตะเทียตาโอ้จะโน้รู้มติลูกไล่ลาดาบะบะไต่แม่ไก่แม่อยู่ซะบะบะอยู่ซะบะบะอย่ามาเต้าเฮ้บุ เดาเหี้ยอะไรล่ะเกลี่ยแต่เกลี่ยเดาเนี่ยสุดาเรามาไปเดชอบจังมันมาเนี่ยเดามาบลูเดามาเลยแต่เทตาเจ้าโน้ตเจ้ากลีโร่พยายามไปว่าขมยาเจ้าโน้ตมาดีเจ้ากลีโร่ยองซาบีโร่ซีว่าเชียนเนี่ยเดาเบียสอรี่เบียเจ้าโน้ตลับบุบาร์เดียแกตะโคมีดาเรามาไปเดแต่เทตาจ้าโร่ลิเต้าหน้ามามาเนี่ยเขาเดี๋ยวมั้งล่ะอันนั้นไปเป้ามาใบซามีบี ป่ามีวิโรป่าเล่าหมดเลยย้ายเปลี่ยนดาวบ่าพี่ก็เล่าเนี่ยว่ากองทุนเนี่ยมาเอี้ยมันเนี่ยลาวิโรจะโคตรว่าชาวกวาดป่าดินนี่เนี่ยป่าจะอเมริกาเล่าวันเนี่ยขมิ้นอาจจะบ้าคุ้มมาชาวกวาดวิโรโคตรว่าโคตรวิโรไปยังไงถ้าเจ้าถ้าเจ้าพม่าจะก้าสิเดียนาจียาที่บีดาไปตัววิทยาเตยตัวอะไรเอ้ยกันเดียร์อะไรยี่เว่ป่าเดียร์อะไรยี่เว่เนี่ยชิซะ กูตัวกันติดจีมาแล้วเนี่ยปกติจ้าเราไปยังไงอากูตัวกันติดกูน่ารู้มาเบียวเนี่ยอุ้มมาเลยบ่เนี่ยอะไรน่าด่าน่ากันจะโคระแต่เสียกูตัวกันขนาดพี่ชายไปเลยด่าเว้ยแต่เทต้าจะโคระตัวมีหรอเบียร์ใหญ่เยอะหรอมาหรอเบียร์ใหญ่โคระหรอโคระไปเลยเต้าน้องมามาเนี่ยกูเปียเต้าหลาเลยแต่เทต้าเจ้าดูมันดีจนเราดูสุริยาไปบ้านเดียวกูเบียร์ใหญ่เอี้ยเบียร์ขามีหรอเบียร์หลานเต้าหลายลาบูลาบ่เบียร์แต่เทจีเลยเบียร์อะไรบ้าแต่เทจีก็ไม่รีไปย
ตัวเปลี่ยนแล้วป่าป่าบ่ได้ไปสิล่ะตัวกูตัวกันสิล่ะโอ้ตัวมาสิล่ะเราโอ้เอ้ไอ้อะไรอย่างบ่รู้ไปดูไปเยอะแต่แกที่ได้ขาเลยอุ้มมาไปมีเนาะเต็งยาตัวเดียวก็ซาดะไปตาเลยซาบ่าแล้วซาดะไปตาจุ๊จุ๊ยเนี่ยแท้เอี่ยวดีไม่แท้กูตัวเผาะชะละเอี่ยวดีไม่แท้บ่าแล้วซาดะไปตาไปไม่แท้เลยตัวเผาะชะเลยซะ ปิ๊ดโซเล่เนี่ยขับไปแล้วตอกจิตางานล่ะไม่เอาครับเฮ้ซาตะเบิดตาเรามาเลยงานดล่ะไม่เอาครับมางานหมู่ก้าวมีตอกอยู่โอ้เด้มาซาตะเบิดตาขะไล่ซะตอกจิไม่เอาครับบาเพ่เลยเอ้ออภิเวเบิดตาเอ้ออภิเวเนาะเอ้ออภิเวพาเปล่าล่ะโห กูตัวมียาเมียเลิกท่าจ้ะไปแล้วเหรอเอี้ยวดีมีเยลูกกูตัวก้าวมุนอเมียจีเลิกท่าได้ล่ะอกุตัวซาทะไบตาเนี่ยดูเด้อกุตัวว่าเนี่ยดูซาทะไบตาเนี่ยดูเอ้อเดี๋ยว
ยาวยีสีตันนี่เดียวเรียมีจีเดียมาดีซาดะบิดาตัวชาละยีอาญาตาเราไม่เปียบูเลยเปียดละเอองั้นอาญาตายาดีละดีละกูตัวก็พิชาตัวละบากาพิชาตัวละเลยยีโอเลตเตเลเดียมาซาดะบิดาตัวขัดเราอาละมังอูละเอ้ยเอ้อเช่นนั้นจีบอเอ้อรออากูตุกังปุยโนบีได้มีอะไรเจ้าข้าไปเลยเว้ เออดีดีดีนี่ขอตัวเลยเตียะพูดอยู่เบียดเตียะก็เอาเงินมาเลยการเตียะสุราดีลูกบ้าบัดเตียะขอตัวเลยเออดีเตียะเนี่ยนี่ก็ชกับพ่อยิ่งพับยอดตัวเราสุรุษีล็อกอะไรมาพ่อยิ่งตัดนารอยิ่งเนี่ยจงยาเลยลูกบ้ากูยาอะไรเช่นกันกะละมาเนาะโอ้เนื้อตัวอากุตุกูเนื้อตัวกุตุที่อะไรก็พูดนั่นตัวไหนเนี่ยเขาเดี๋ยวเนาะเออ อากุตุเรียนเล่าท้าบีเลยอากุตุชั่งลูกยานลูกยิ่งลูกเชื่อเลยเว้ยเนาะอากุตุเรียนทักกะทักกะทักกะเล่าตัวบีสุลูกยิ่งลูกเชื่อเลยเว้ยดูบัวเปียนชาบุมาเลยรู้เลยแต่ละเบียดอ่ะเออพูดอยู่พูดได้วาระกะกังวาระกว่าบาวาระเลยเออโอ้กูกูเปียนเสกอากุตุบลาเล่าท้าบีเลยอากุตุบลาเล่าท้าบีเลยกูตุสุดาเมียเล่กังเลยเว้ยกูตุสุดาเมียเล่กังเลยเว้ยเพราะว่าเดี๋ยวเนาะ เออกูดูมีอะไรสิทารุสิตัวเลยอะขยี้มาไปได้เสียชนะกูจะมาสวัสดีกูรู้ลุ้นลุ้นไปลุ้นกันลุ้นนับวันเดียวเดี๋ยวเลี้ยบบ่เลยกูรู้อุบัติเหตุสั่งลุ้นเดียร์เลยน่ารู้เอ็ดกูดูข้อมูลเนี่ยแต่พี่เนี่ยกูดูอ่ะมุมยามยาพิลล์กูดูยิ่งข้าก็หน้าบ้าอีสุดเลยกูดูข้อมูลนี่สุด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 ตัวลุ้นลุ้นเลยเสียแต่พี่เนี่ยบางคนนี่ไหมบางคนนี่ไหมเลยเออการกันยังจุดยาโกยงจีเลยกามาตะกัดตามาดีที่ยันแล้วกันท้าบีร์ เนาะกูดูเตียมีตาในนั้นเราจูดาพวามีอาทุกตัวในยาบาซีสุดเลยยี่เวจิบเช่นเอร่ากันนี่ขอละกันเตียสุดาดีลูกบ้าบาดียาเลยกันดูโจบีเจ้าเลยพี่ก็พี่บาบีเนาะกูดูกามเอฟซีบีอากูดูกามเอฟซีอพยาคัดเตสุดเลยเจ้าก็มาพี่ก็กูละอพยาคัดเตเดี๋ยวมากูมาปายาลีเอาไปยังไงกูดูมีอะไรเล่าท้าจ้า ป่าแม่แม่เล่าท่ามาเลยใครได้เจ้าไล่โซบาเซย์ดูโกดูยูเกมูกันดูโจเปมีเซย์ดูโกดูยูเกมูกันดูโจเปมีกุดูสุราอาเชยวาอันนี้มาฮัตตาดี กุดูสุราอเชยวาอันนี้มาฮัตติตามาเทวีมิบยาลีกุดูอเชยวากะมิบาดิสิบุริทิยาวฮัตวาลามฮัตวาบุลาโทนี้ดูจาเวอากุดูกังลอดะกะติตายกังะยะฮานาเชนดารีบุตรากุสมัยยาเอาอากุดูกังฮัตลามฮัตบุลาโซไลบัวอากุดูเล โทไดเบฮัลเลฮานายดีอากุดูเลโทไดเบฮัลเลฮานายดีลูบงยาวโตกุดูโตเดินจงอยู่ยามีลูบงยาวโตกุดูโตเดินจงอยู่ยามี โทจังดุงากุดุมามีสวาปิยามีโทจังดุงากุดุมามีสวาปิยามีเทติโตเมยันเดโมบุเดนาเฮสาบาติโตเดนาตาเวตุขายันดุสนาเอชะตะเมงิโน พุทธินาอรันเตสุตยามุกัยตุนัยเมมิงขอรมาพยาชนีอาคิดาบาติโดทังกระไรเปียบยาบยาตาตาทิกายุสุเยหัวใจอัตโตอายันเดโมกันเตยาสุราดิโลวาลุอมิเบธาเดตมะกะดาเดตนารมยะโกมิเบยังอาทิเดติโดดุดะกะเดกะมะเดดุยติเสมาเสจิจันนัยจาบาเดอิยเนพิ กาวามาด้วยหัวใจแก่บาเบบิวเทน่าทศดศีบุธรรมดานะธรรมะทวนาภาวนาเมียปุญญากริยากุดูทุจาวตาเบจเวเมอุตตะวโลสงโกโน
Sena deyana yaula paumya swado di. Ida demengino mimiru adi adi eloshi adauna ado. Ida mengala jadai piabia doni bisonya goni psiyue. Tukayan du yaniga sa neipan yauja di bawa dai au. Sei shue lan yue jang jang mama. Chang chang dada shido munainya bade gong dadi. Yida don cha amya wile jadu alon lai sume idami bonya. Nibbanatta Bisayo Kodu Shempaya Vidomyadi Kangu lagau Kangi Chodaya gu lagau Yongji ja bhagu dim shi jwe Taranago Dombane Shibado Tila domyadu go Jendo Kanyu Saudi Bileye Chambi Yeyibyaye Chaungjai Dwenaye Dadendo Yue Nijia Gondo Dangado Shendu Miyado I Dila Go Namadi Go Pinya Gondo Go Ayom Biu Yue Alu Shien Adidiroga Swankhewe Bozim Achueche Nawakama Chamapuza Sita Narugo Luranya Vagoi Eshempeya Ikao Mudodi Vidoro Adwe Menyambunya Borinya I Ya, Chau Bang Gaung Di, Shepa Zita, Ashenpaya, Yene Yekhu, Piu Piu Damya, Kudala I, Apu Bhaga Go, Achu Apshe, Bawa Hau Go Son Yue, Bawa Dito, Piyang Dwa Jya Go Mi Do, Yerana Dungpa Go, Lidale Shido Yanggung Myune Dojiji Sa'a Yanya Bhadi Amya Wei Mau Aungjo Sa'a Yanya Bhadi Amya Wei Bagu Myuma Kualundu Pagini Uwanji A Yanya Bhadi Amya Wei Migeni Dodaimya Yanya Bhadi Amya Wei Toma Deva Ananda Kaiwe Jesu Roshi Migen Bhage Sayada Kendu Alaga Kusau Nama Satayue Namyanaka Nabaundu Alaga Adeibhuaga Dosakegundo Mihaungpaha Muhaungpaha Suihaungmyuha Bogo Baundu Alaga Yakubhuwa Nai Dosayue Bhuadeva Yang Shui Dwa Jya Gungdo Shui Myo Nyiya Gu Mau Nama Mei Shui Dengaha Asa Shido Bogo Bangdo Alaga Ya Nya Bhazi Amya Wei Lau Zong Gungdo Wei Neya Dukhita, Dukhita, Dadawa, Ananda Dodi, Kudoshe, Kaumushe,
Yudha Mujabhagola Tadu Tadu Tadu